हेलो गाइस, सबके जोहार। देखो तो आरेकटा वीडियो तो रास्ते लेके आही। मैं आही এখন বর্তমান दीदी घरे। हम लोग माने एक जगह घूरे जाके निकली ही और मोर आई के देर देरी हो गेली, तो मैं दीदी के बोलते है जल्दी करो जल्दी करो, लेकिन वो सब सुस्ती गला जल्दी करत नहीं। ना देखो तो भनी भी आई गेली कापड़ सापड़ पिंधी के और ओदर के मैं बोल बोल के जल्दी करवाली और आशा आई गेली और हम लोग पांच जन निकली गेली नाजरा टिंग घूरे जाके। माने सब बार हुआ फंक्शन रकम होला, एबार পঞ্চম বার্ষিক লাগে আৰু একজনকে তেল আদায় হৈ গেলে, তো এই আনন্দ বক্স আনিছে, তেল ভরালি আৰু हम लोग আইকে পৌঁছে গেলি। গেটটা তোদেরকে দেখাই দিলি কোনটা। তাৰপিছত আলি আৰু তাৰপিছত হুয়া অটো ষ্টেণ্ড নহয়, जहाँ स्कूटी बाइक ला राखी दही जे हुआ राखली, लेकिन हियाँ अंदर একটা स्कूटी 50 टका करके 150 टका के चुना लग गए। और यहाँ लेली टिकट, तो ওটা हानि बात करत ही जे हम लोग যাবই मांगे के लिए, पीछे যখন ঘুরকে আবো যে সেখন 50 টাকা মাংবই বলকে, कहाँ দেবে নেই। আৰু টুকুনা মাজাক। তাৰপিছত ওদিকে চাইকে পঞ্চিলি হানি দেখো তা খাইকলে ঢুকি रही, लेकिन কাপড় দোকান গিলা মানে এইদিকে মনিহারি দোকান গিলা আছে যে ওদিকে সে ঢুককে যাবে বললি, তো দেখতে সামান গিলা তাৰপিছত দেখলি ঢুকলি, তো বস্তুগিলা পছন্দ আছে, लेकिन हिया जे नेटवर्क नहीं खे एकेबारे, कारो फोन पे गूगल पे कुछ नहीं चलत है। जनबी दुकान गिला में ढुकीला, लेकिन काहू भी नहीं चलत है। इतना सुंदर सुंदर मेटेरियल माने हाथ के बनल वस्तु गिला देखो था। मैं हुआ একটা मयूर पखी देखली, देखे ले जाए रही, ओके भी दुकानটাকে पूछली जे अथी करो काम करत है নাকি फोन पे, तो নাই। তারপর আইকে তাৰপিছে মানে এসে ঘুরত আর কিতাব দোকান গেলি, তাৰপিছে আরো I গেলি হানি নেপালি দোকানটা में, মানে কেইবাটাও দোকান যাইকে দেখলি আৰু যাতে একোরা দোকান में तो फोन पे के काम করুক হলে সে কোনো একটা लेबो बोल के। তাৰপিছে मैं बहुत दिन से माने नेपाली साड़ी खुजत रही, तो यही दुकानटा में पाए रही, लेकिन हुआ भी पूछली तो हुआ भी एके सेम कंडीशन, नहीं चलत है बोले। उपाय नहीं पाई के ए पार आई गेली यानी फास्ट फूड खाइके, हुआ भी बोलत है जे नहीं फोन पे नहीं चलल। तो दीदी के बोली তুই কোনো একটা উপায় কর, हम लोग যাহি হাতি দিকে। তাৰপিছে I গেলি হাতীটাকে দিকে, তা হাতীটাকে দেখে মানে ভাল নাই লাগলে, হুয়া কলা गाछ के भीतर के रेथी गिला खुआते, तो मैं गेली कमला टेंगा आने के लिए, लेकिन हांदर पैसा के कमी गुने मैं चिपस रकम 85 टका के किन के दिली। उपाय नहीं के हुआ हानि के भी पैसा दरकार होते कैश पैसा, काहे कि हुआ फोन पे नहीं चलते, तो आधा केजी ले ली, केजी सिस्टम बिक्री होते हुआ, तो आधा केजी में 50 टका ले ली, तो चारटा डांगर डांगर उठली, तो चारोटा खुआई दिली। तो हाथीটা আরও মাঙ্গত रहे, लेकिन मोठिन चारिटा रहे, तो चारोटा खुआई दिली। আরও নাই পারলি দেখলে তো ওটাই চারটা দেইকে আলি আর ওটুকুনে ছুঁই দিলি হাতি, ফার্স্ট টাইম ছুঁহি মানে মই। আর ওদিকে চাই গেলি দিদি কি ব্যবস্থা করলে কেসে ব্যবস্থা করলি নাই জানিলা, আর ফাস্ট ফুড খুয়ালে হানিকে। তো ওইটা দেখো তা বোকা সেরকম বটি যেই পাথার में খাইকলে। ওদিকে সে খাইকে I গেলি হানি জঙ্গল দিকে যাবে বলি, ওদিকে সুন্দর সুন্দর এরিয়া है। दीदी के बोले चो ওদিকে যাবো, ওদিকে বহুত সুন্দর সুন্দর জায়গা है। তো আলি আর জঙ্গলটাকে টুকুন রাস্তা কিনা দিকে চাপা চাপা ছান মারে একরকম। তার পিছে এইগুলা में तो গোটাই ঘুরি रही और এই সাইডটা में हम लोग মানে কিনার দিকে নাই जा रही। তো দিদিকে বলি চল ওইদিকে যে গাঢ়া রকম কিবা একটা এরিয়া দেখাতে ওইদিকে যাই বই। তো ওদিকে গেলি, बहुत सुंदर মানে একদম পাহাড় किनार में বড় বড় জঙ্গল किनार में जैसे থাকেল যে ওরকম দেখাতে, মানে জায়গাটা বহুত মজা। তো আসা নাই আম বলত रहे, लेकिन ওকে বলি তো একলে রাস্তা কিনার কায় থাকবে, I যা বলি। ওটাই আলে ও भी ভাল পালে। পিছে আইকে যে দেখো তা কেतना সুন্দর জায়গাটা, মোকে এরকম মানে জঙ্গল জঙ্গল জায়গাগুলো বহুত ভাল লাগেলা। তার ওদিকে সে भी ঘুরিকে I গেলি হানি এইদিকে जहाँ फंक्शन होते, এদিকে भी टुकुनটা सोचली তোদেরকে দেখাই দেবে বলকে। আর यहाँ হলে খেলনা গিলা খেলাতেন আর এই সিঁড়িটা में উঠ গেলি, হিয়া তো কোনোদিন নাই উঠি रही, তো আজি ফার্স্ট টাইম। মই মানে উপরে উঠেক নাই পারিলা, দিদিকে বলি চল উঠবই, তো দিদিকে भी সেম কন্ডিশন, ওকের भी মাথা ঘুরাইলা, ও भी নাই উঠলি বেশি, মই भी নাই উঠলি। টুকুনটাই তোদেরকে দেখা দিলি ऊपर से ऐसे দেখাতে মানে ভাল লাগে, আরও ऊपर में উঠে পারাতে, लेकिन হাঁদেরকে মাথা ঘুরাতে রয়েছে, তো নাই উঠলি। আরো এইদিকে পাথার দিকে I গেলি, ফুলগিলা দেখে গেলে সব একেই যায়, সব মানে সব জায়গায় একই কন্ডিশন যে নাই ফোন পে নাই চলতে, তো খালি দেখতি আর বস্তুগিলা। তো দোকানটাকে পুছলি এগুলা কেतना বললে, তো একটা 50 টাকা না কিবা বলি রে আরো, তো ওগুলা भी নাই লেলি, কাহে কি পয়সা কম, হানি কোনো খাই भी নাই রে, নইসে খালি ফাস্টফুডটা খাই রही যে, তো ওরকম কঞ্জুসি রকম পার করলি। তার পিছে এদিকে আলি নাওয়ালার দাদাকে পুছলি কেतना लेबे, তো 20 টাকা বললে, তো পাঁচজন আহি, তো মই বলি চল উঠবে, মঠিং আহে ক টাকা, তো উঠ গেলি পাঁচজন, টুকুনটা নদীকে নাওকের মজা লেলি। আরো দিদি দেখি হ্যাঁ বটতেই মানে ন কোনো খাবে বলে भी ওটাই দাদাদের সঙ্গে बात करती, हियाँ फोन पे नहीं चलते, इतना भूख लगते ভাল से कोनो खाबे बोलले भी नहीं होते बोल के, सब कोई मोबाइल মানে लेके जाही फोन पे के आसरा करी के, আর फोन पे हुआ चली निश्चय तो हो जाई, काहे कि कैश ऐसे बेसी धरे मन नहीं जाइला ना। तो হলে भी मैं 600 ধরি रही, ভনি ধরি রহে 200 রকম, তো তেল भी ভরালেই। আর এই দাদাটাকে দেখো তা মই হাই বল দে বলি, তো দাদারা হাই বললেই। তার পিছে এই যে সুন্দর সে কিনার দিকে সব कोई বনভোজ খায় আর সবকে মানে নাও में मजा लेते, আর 20 টাকা না পার মেম্বার 20 টাকা, তো হানি পাঁচজনে 100 টাকা হলে, তো উঠলি। और इतना सुंदर से बनभोज खाते देखो दीदी मोके बोलते तो यहाँ आगे आए रही नहीं बोले, तो मैं बोली मोर 3 नंबर लगे। काहे नहीं बोलले आगे? इतना सुंदर जगह में पिकनिक है के फैमिली वाले कितना मजा लगी। नाव में भी उठे परी छुआ बोलते, तो आवत बछर में आवे बोल के सोचली और नाव से नामली। और देखत हई हो गए हंदर नाव में घुरा, तार पीछे बोल जे अंदर जाए के टाइम आथे, तो ओटाई आरो भनी के बोलत अंदर जाए टाइम आ गेले बोल के। बस गेला फोन करते है, कखन आबा, कखन आबा बोल के। हम घर गेला मार मिली देरी करले। मोर तो फोन नहीं है, पर एक फोन आई है, लेकिन हम लोग देरी करले आरो दिन आइक नहीं मिली। তাইছে দাদাদেরকে পালি প্রায় ভাগ হানি তিনসুকিয়া এদের অটো में जाला, तो हाय बोल दे बोलली, तो हाय बोलले। और हम लोग एदिके आई गेली। सबके काके हाईनेट पिंधे के लागत है, काके जैकेट पिंधे के लागत है, पिंधते और रेडी होती माने हानि निकली जाए। और दीदी हो गेले, ओकर रेडी हो गेले तो निकली गेले। তাৰ পিছে ভনী भी निकली गेले। তাৰপিছত মোৰ বাৰী মই भी স্কুটি ষ্টাৰ্ট কৰলি আৰু যাবই মানে এখন হুয়া মানে 150 টাকা लेले तीनटा स्कूटी में, लेकिन ভাল से रख दिले। और रास्ता किनार में থাকলে से सेफ्टी से থাকলে चांस नहीं থাকলে न। और आते आते दीदी रास्ता से মানে रौ मछली लेले, रौ और बाहू। उतना ভাল से नहीं जानिला, দুটা मछली लेले और মানে 1 কেজি রকম মিলাইকে। তাৰপিছত দেখো তা ভতরক ছুরি में কোনো রকম কাটো थी। और এদিকে দিদি পেঁয়াজ উয়াজ রসুন গিলা রেডি করতে মানে দামাধুম से कुकर में भात बैठाई, तो भात हो गई। और মানে बहुत कष्ट से मछली साफा करथी। और गर्मा गरम खाना भी हो गए। भनी रोटी आनले, बढ़िया से बंधाकोबी सब्जी और हानिके कुकर में भात बनाले और मछली सब्जी तो रेडी हो गए, तो धमाधम से खाए के ले ली और सब सुंदर से गरम गरम खाली। और यहाँ से खाई बई के हम लोग निकली गेली घर। তাৰপিছত চানমারি ঠিনটা রেল রাস্তাটা নামলে। আর হিয়া দেখো থা এই মহিলাটা যে একটা লড়ার সঙ্গে একটা বেটে মানে ছোট বাচ্চা একটাকে পার করতে। এগুলা ছোট বাচ্চাগুলাকে শিক্ষা দিবহে লাগে যে এরকম রেল রাস্তাটা নামাই দিলে সে পার হব নাই লাগল। हाँ, स्टॉप लिखले থাকেলা, लेकिन আর ডাঙর আদমি গিলা সে দেখি के শিখি के ছোট ছুয়া গিলা ওইসে করেলা। তো যে যে যদি করলা হলে ওই ভুলটা নাই করবা প্লিজ। আর আজকে ভিডিওটা হান্দার এतना में তোদের সে বিদায় লিহি। সবকে জোহার, বাই বাই। ভিডিওটা ভাল পালে প্লিজ লাইক, কমেন্ট, শেয়ার করবা। আর যদি কেউ নতুন হলে পেজটাকে ফলো করে নাই ভুলাবা। সবকে গুড নাইট, শুভরাত্রি, বাই বাই।